শরমে কইতাম পারি না, আবার না কইয়াও তো উপায় নাই। একটা সময় আছিল রে ভাই, কুটুম বাড়িত থাকি কেউ যুদি আইতো, তাইলে আমরা বাইচ্চাইন যারা আছলাম, ডরাইয়া হরিয়া যাইতাম গি সামনে থাকি, কারণ ইতা তো নামতা কুটা ডরাইলিতা। আর নাইলে কইতা, "ক্যাপিটাল সিটি অর্থ কিতা?" এখন তুমি নামতার কুটা কইতায় না ক্যাপিটাল সিটি অর্থ কিতা কইতায়, ডরাইয়া সামনে নাই। কুটুম আইলা, সেইটা খাইয়া উইয়া গেলাগি। মাঝে মধ্যে আমরার আত্মীয় স্বজন যারা আছইন না, এরা কইন, "তুমার তানো বাইচ্চা কাইচ্চা ইতা কই?" তখন আনবা সামনে আইনা কইবা, "কবিতা কও।" ই আরো বিপদ, এরপরে কবিতা এগু কইলা, কওয়া রাখলো, সরিয়া গেলাম গি। কিন্তু এখনকুর বাইচ্চাইন অলান শিয়ান রে ভাই, তুমি বাসাত হামাইয়া সোফাত বইতে লেট অইবো, তুমার আতো মোবাইল লইয়া যাইতে লেট অইতো নায়। মনে মনে কিমান মাঝে মধ্যে সান্ত্বনা আয়, এগে তো মোবাইলর লক খুলতে পারতো না, ফিঙ্গার না অইতো নায়। তুমার কুছু করাও লাগতো না, তুমার আতো মোবাইল নিয়া তারা তুমার আত থাকি নিয়া ফিঙ্গার উঙ্গার মারিয়া তারা এগু লক ছুড়ে লইয়া যাইন গি। তুমি কিমান অপেক্ষা করো, অভিভাবকে কুনতা কইতো, তাইন যদি কুনতা কইন, তুমি অউ সুযোগে মোবাইল আনিলিতা না, ইতা কুনতা কইতা না। উল্টা আরো কিতা কয় জানো নি? ভাইসাব, আমার ফুয়া কুটি কুটি অইলে কিতা অইলো, মোবাইলর খুঁটিনাটি হকলতা জানে। আমি নিজেও যদি কুটি আটকি যাই, লইয়া যাই তার গেছে। এখন কইতাম কিলা, তুমি লইয়া যাও, কিন্তু তুমার ফুয়া আমার মোবাইল লইয়া গেছে, এখন আমি কিতা করতাম? এগে কুনবাদি কিতা কইলিবা, এখনকুর বাইচ্চাইন অলান ফাকনা। হিবা বেটা আমার লগে গপ করে, হিবা আমার মন অইলো গি বাইচ্চার মুখা। আল্লাহ, এগে আমার মোবাইল লইয়া কুনবায় কিতা করিলিবো। কিতা করতাম, কিতা না, আলাদা একটা টেনশন ভাই। বাইচ্চাইন ইদানিং অলান ফাকনা অইছইন কুটুম বাড়ি গেলে। আর মা বাপে এগুনরে খুব অ্যাপ্রিশিয়েট করইন। আগে কুটুম উটুম আইয়ারলে, এখান দুঃখর কথা কই, একবারে কুটুম আইছলা চকলেট লইয়া, বাক্কা এক কিস ভরিয়া চকলেট লইয়া আইছলা। আগে গ্রামগঞ্জ অলান যাইতা চকলেট অলান কিসো ভরিয়া লইয়া। আমি আর আমার সাগরর ভাই এগে কিসো আত থাকি লইয়া নিছলাম গি। হায় রে মাইর রে ভাই রে ভাই। যেবলা মনে অইতো খালি ফিরি দেয়, কুটুমর আত থাকি ইলা আনলা কেনে। আর এখনকুর বাইচ্চাইন কুনতা কইতা নায় ভাই, ইতা আরে অ্যাপ্রিশিয়েট করো, "মাই গো মাই, দেখরায় নি যে বুঝদার অইছে।" অতা বুঝিলছে নি, এখন মানে এমন বাটে অভিভাবক অকলে কইবা, এগুরে অ্যাপ্রিশিয়েট করবা না নি, তুমার নিজর আর উল্টা শরমও লাগবো। এরপরে আইয়া কিতা করবা, খালি ইতা না, লক খুলিয়া যদি খালি মোবাইল টিপে তাইলে এক কথা আছিল, তারা গিয়া গেম ডাউনলোড করাত লাগি যায়। এরপরে গেম, তুমি নিজে তুমার মোবাইল কিতা যত্ন করি রাখরায়, বিদেশ থাকি বহুত্তা করি আনাইছো, এগুর যাতে ব্যাটারি ক্যাপাসিটি না যায়, অতাতে তুমি গেম টেম কুনতা খেলাইরায় না, কিন্তু তুমার চকুর সামনে গিয়া গেম খেলা। এখন মোবাইলো কিমান চার্জ আর গিয়া চার্জো লাগিয়াও টিপার, তুমি যেতা করতে নিষেধ করো, অউ অতায় করে। মোবাইল এগু আগলো ধুইল পড়লে অলান তুমি অলান ফুসিরায়, অউ মোবাইল এগুলে তুমার চকুর সামনে মাটিত বইয়া খেলার, কুনতা কইতা পারতায় নায়। আর অভিভাবকে কিতা করবো? উল্টা ইগুরে আরো লাই দিবো। তবে শেষ করার আগে একটা কথা কই, অউ যেন কুটুম গেছ আইয়ারলে বাইচ্চাইন্তে মোবাইল আত থাকি টান মারি নেইন গি, ইতা তো বড় বাদ জিনিস। আপনাইন্তর নিজর মোবাইল বাইচ্চাইন্তে আতো লইতা কেনে? বাইচ্চাইন্তে যে মোবাইল টিপাইরা না নি, ইতার চকুর পর্দা উঠি যার। আইজকে আত থাকি নের গি মোবাইল টান মারি, আরো দিন পকেট থাকি নিবো গি টেকা। আর তুমি তাইন কিতা কইবায়? "মাই গো মাই, দেখরায় নি, টেকা বুঝিলছে।" অতা নি হিকা নি। এখনো সময় আছে, বাইচ্চাইন্তরে সঠিক শিক্ষা দেও। সঠিক বয়সে সঠিক শিক্ষা দিলে বড় অইয়া এর সুফল পাইবা।